대부분은 턱의 위치가 잘못됐기 때문이거든요. 근데 턱을 앞으로 빼면은 통증이 있고 적게 빼면 효과가 부족하고, 그거는 결국 혀의 문제거든요. 이 혀를 잡아줄 수 있는 방법들이 있어요. 그래서 기존의 장치에 그게 가능하다면 할 수 있고, 그게 좀 어렵다면 장치를 바꿔서라도 잘 쓸 수 있도록 이제 해야 되겠죠. 중요한 거는 효과를 제대로 잘 봐야 되고, 통증이나 불편감이 없이 편하게 잘 쓸 수 있어야 되죠. 그 상태로 만들 수 있는 방법을 저희는 지금까지 20여 년 동안 이 한 분야만 해왔기 때문에